실시간을 켜봤어요. 치킨조아님 안녕하세요. 네, 저 부자 맞아요. 솜사탕님 안녕하세요. 네, 저요? 하루에 용돈 6억씩 받고 있습니다. 촉촉촉. 에? 고구마님, 보무보무가 뭐예요? 4만원 또 뭐예요? 네? 달고나님, 저 바보 아니에요. 근데 바보가 뭐예요? 먹는 거예요? 어쩌라고요? 죄송하면 다예요? 네, 님 차단입니다. 아, 어쩌라고요, 솜사탕님. 진짜. 감님, 무서우셨다면 죄송해요. 땅콩잼님, 용서해드릴게요. 당근님, 감사합니다. 아니에요, 제가 그렇게 착하진 않은데. 아, 진짜. 네, 서건계란님. 닉네임 왜 저래? 좀 맞춰줘야 되겠다. 네, 안녕하세요. 닉네임 예쁘네요. 반모해도 될까요? 제발. 아, 네. 아, 진짜로. 짜증나. 춥춥춥. 아니거든요, 이거 계란맛 파우더인가? 와, 맛있겠다. 우와, 진짜 맛있겠다. 삼각김밥님. 닉네임 삼각김밥인데요? 제 뱃속으로 오실래요? 제가 아주 꼭꼭 씹어드릴게요. 오렌지님 안녕하세요. 우와, 핫케이크다. 아닌가? 쿠키 반죽인가? 오렌지님이 쿠키 반죽 위에 올라가주세요. 우와, 진짜 맛있겠다. 이거 먹어도 되는 거예요? 여러분 안녕하세요, 유미입니다. 우와, 이거 슬라임 체리코코님 영상을 제가 무편집 공유 영상이라서 제가 다운로드 받아서 이렇게 영상 찍어봤습니다. 네. 톡톡 사탕님 안녕하세요. 소금님 안녕하세요. 네, 저 유니 맞아요. 네, 닉네임 차별도 이제 안 할 겁니다. 이건 그냥 실시간일 뿐입니다. 네.